안녕하세요. 좋은 아침입니다. 오늘 아침에 일어났는데 코에 빨갛게 무슨 루돌프처럼 보이나요? 막 짜증나네요. 오늘은 제가 본가에 내려가는 날이라가지고 아침 일찍 일어났는데 며칠 동안 이 집을 비워야 돼가지고 좀 바쁠 것 같아요. 본가 내려가서 친구들도 좀 보고 가족들도 만나고 오랜만에 힐링하러 가도록 할게요. 맨날 집에만 있다가 오랜만에 밖에 나가려니까 조금 설레네요. 오늘 엄청 춥다고 해가지고 롱패딩 입었어요. 그리고 백팩. 에코백. 짐이 엄청 많네요. 저는 버스 타러 갑니다. 5시간 반을 달려야 됩니다. 화이팅! 안녕해. 빠빠이 해줘. 이게 뭐야? 포동포동. 안녕하세요 해줘. 안녕하세요 해줘. 안녕하세요 해줘. 이게 뭐예요? 졸려. 여기 냈나까? 어디 가요, 아가씨? 어디 가세요, 아가씨? 응? 응? 야? 아우 예뻐. 아우 예쁘라. 아유 예뻐라. 편의적으로. 너네 입술 나오니까 입술 이쁘게 발라. 입술 나오니까. 지금? 아, 민지가 영상 찍어주자. 휴대폰으로. 나는 이걸로 찍을게. 아니 민지 일로 올래? 일로 와서 현이 찍을래? 어떻게 돌리라. 잠깐만. 뜨거워. 괜찮아. 더 높이. 괜찮아. 잠깐만. 안 뜨겁나? 야, 이제 가만뒀다. 잠깐만. 고기가 찍어줘, 고기가. 여기 찍니? 아 그래 여기서. 바로 찍을까? 진짜 헬파티다. 헬파티. 현장 파티 아닌가, 이거? 생일 축하합니다. 생일 축하합니다. 사랑하는 연희의. 하나, 둘, 셋. 좋아요, 축하. 또 있습니다. 오. 색깔 우리가 골랐습니다. 이것도 고를 수 있어? 응, 색깔도. 개봉하는 맛. 우와. 와, 연어. 끝에 놔두면 될 것 같아. 땡큐. 누가 샀어? 아, 여기다. 손에 다 나왔네. 너 맥주 줘봐. 따라줄게. 항공샷. 난 푸짐해, 푸짐해. 출사마자. 자, 짠. 짠. 배고파.
배고파. 그치. 너무 맛있겠다. 무슨 모르겠다. 그냥 매콤하게 나온다. 이게 매콤이야? 맛있다. 그래. 이것도 맛있어. 야, 연어도 존나 아, 맛있어. 아니, 튀김 밥밥? 밥 위에 튀김. 나 한 번도 안 먹었어. 난 거기 성남동 거 먹어봤는데. 성남동이 다 웨이팅. 그래서 사람 없는 데서 먹었어. 와, 코로나인데도 그렇게 먹네. 그러니까. 무섭다. 내가 이렇게 퍼졌지. 눈사람. 난 아인슈페너 먹어볼래. 예쁘다. 거울샷. 띠아니를 싸놨어요. 잘한다. 안녕, 동영상. 예쁘다. 하기 장난 아니네. 우와, 감사합니다. 시켰어. 뭐야? 진짜? 얘들아 짠하자. 짠. 이거 너무 예쁘다. 커피도 맛있어. 야, 니 왜 아이폰 대신는데? 노트 너무 써보고 싶었어. 왜? 써보니까 어때? 근데 나도 뭐지? 근데 노트 좋아. 아, 진짜? 경진이는 갤럭시 옮기고 나서 후회하던데? 그거 뭐 Z 플립. 아이폰은 아, 다시 그게 쓰고 싶다. 불편해서. 불편해. Z 플립이 불편해. 그리고 막 일정도 펜으로 써. 와 진짜 괜찮다. 우와, 이렇게 쓸 수 있어. 이렇게 쓰면은 이렇게 있잖아. 야, 니 왜 빨간색 쓰는데? 거기서. 하트. 강렬한 날. 백수만 썼다. 백수만 썼다. 백승 아무도 수업이 백시였죠. 나 결혼 갑자기? 이런 거는 다 그거 하는데 빨간 걸로 쓰는데. 결혼식이 그때 많아? 결혼식 드레스 골랐어? We used to be friends in a frame of big lights to myself. Let it burn, this love burn. 이벤트 포인트 카드 Some 있으세요? whole part of my brain, and I can understand. There's no reason to ignore. Let it snow. 안녕하세요. 저는 지금 오빠 가게 편의점에 와 있어요. 약간 간식을 먹을 건데요. 크런키 빼빼로 한번 먹어볼게요. 지금 조금 출출해서 밥 먹기 전에 간식 조금만 먹을게요. 잠깐 마스크를 뺄게요. 어서오세요. 갑자기 손님이 와가지고 깜짝 놀랐어요. 황급히기로. 불맛탱.
무슨 소리지? The birds fly south as the light leaves your eyes. Hold on to your dream. Oh, I know you wanna scream. Since the day you're born, you're just a flower on your own, waiting for the sun to blossom, hoping to break through the storm. 안녕하세요. 이거 어떻게 나오는지 보여드릴까요? 우와! 얘네 커피 진짜 잘하네. 어때요? 나 눈썹이 하나도 없어. 이 시간만 되면 알겠어. 무슨 말이지? 화장된 소감이 어때요? 네. 저는요, 알바생이고, 찐 사장. 시급 얼마나 받으세요? 시간요? 나는 권력이 없어. 한번 소개해주세요. 앞에. 소리요. 혹시 잘 모르시나요, 여기? 뭐라고 해드려야 될까요? 여기 이거 누가 다 고른 거예요, 인테리어? 누가 다 골랐어? 선생님이요. 역시. 스모스. 머리 색깔 엄청 차이 난다. 진짜. 얘네 옆에 있으면 진짜 새까매 보이고. 그러니까. 아기 두 명은 어떡해요? 한두는 내 자식이 안 좋아. 제 모르고 공룡룡. 우와, 예쁘다. 메뉴판 어딨나요? 여기서 제일 맛있는 거 골라줘봐요. 맛있는 거는 뭐, 응. 다 맛있다고 할 수 있죠. 저는 개인적으로 뭐라고요? 거는 다 추천드려요. 당신이 지금 얼굴이 나옵니다. 양심껏 얘기하세요. 저 양심 없어요. 여기 나 인스타 보니까 이거랑 이거 많이 먹던데? 그래놀라랑 흑임자. 이거는 커피가 들어가는 음료예요. 흑임자를 응. 이렇게 볶아가지고 이렇게 갈아가지고 이렇게 잘잘잘. 여기서 그러면 제일 힘든 게 뭔가요? 당신이 고생할 만한 거. 빨리. 어렵지 않죠. 모든 거. 예? 어려운 세상에 어려운 이런 거. 거짓말하지 마세요. 고객님들한테 맛있는 음료를 제공한 게 어떻게 힘이 들겠습니까? 부닥치지 마세요. 영업하지 마세요. 아주- 오렌지 이거 100% 맞나요? 그럼요. 찹즙. 오렌지 향 아니죠? 아 무슨 그런 찹즙을 잘잘잘잘. 오렌지 좀. 하이. 하위. 왜 이렇게 눈치를 보세요? 끝까지 안 비키더니 저 어디고 3대 공원 근처. 잘 오겠구나. 하고 밑에는 좀 섞어주고. 고소해. 이건 맛있다. 야, 그래놀라 진짜 맛있다. 그래놀라 이런 맛이구나. 아 겁나 고소하다. 확실히 볶음 맛이 나는데, 이거. 나는 우와. 나 기대 이상인데. 맛있다. 왜? 겁나 고소해. 흑임자? 야 맛있다 진짜로. 진짜 맛있다. 흑임자. 뭐 했다고? 볶아서. 맛있어. 이거는 진짜 좋아. 예쁘다. 어떻게 해야 될지 모르겠어. 너무 별로 안 맛있는 거 역시. 먹을 줄 아시는 분. 먹을 줄 아시는 분. 맛있다. 맛있다. 소스 겁나 맛있어. 이거 밑에 거 뭐야? 빵 바로 안 나와? 만들어. 맛있다. 소스 맛있다.
땡스 커피 대박나라. 짠 한번. 히히. 짠.